ఓపెన్ చేసి హోమ్ పేజీలో డొమెస్టిక్ అనే ఆప్షన్ తీసుకుని ఆల్ ప్రొడక్ట్స్ తీసుకుని ఆప్షన్ మై రివార్డ్స్ అనే ఆప్షన్ తీసుకుంటే ఇక్కడ రివార్డ్స్లో 692 పాయింట్స్ ఉన్నాయి, కానీ 272 ఎక్స్పైర్ అయిపోయినాయి. ఇంకా 220 ఉన్నాయి. మనం ఎప్పటికప్పుడు రెడీమ్ చేసుకోవాలి. కానీ నేను ఈ మధ్యన రెడీమ్ చేయలేదు, ఎప్పుడు ఫోన్ రీఛార్జే చేస్తుంటాను. కానీ ఇందులో చాలా ఆప్షన్స్ ఇచ్చాడు. ఫర్దర్గా చూద్దాం. ఇక్కడ ఆప్షన్స్ వచ్చి బస్సు, హోటల్, ఫ్లైట్, ఇలా ఆఫర్స్, ఫ్లిప్కార్ట్, అమెజాన్ ప్రైమ్, ఇంకా చాలా ఉన్నాయి. వోచర్స్, ఇలా వెళ్ళి మనకు కావాల్సిన షాప్లో పర్చేసింగ్ చేసుకోవచ్చు. జార్జెట్స్ చూద్దాం. ఎగ్జాంపుల్, మనకున్న రివార్డ్స్ పాయింట్ 220 ప్రతి చోట కనపడుతుంది కదా. దాని ప్రైస్కి ఆప్షన్లో ఎక్కువ పర్సెంటేజ్ ఉన్నది, అంటే 52% అంటే మనకి ఇంత తగ్గుతుంది అన్నట్టు. ఇన్ని పాయింట్స్ కూడా ఇన్ని పాయింట్స్ వరకు తగ్గించుకోవచ్చు. 52% ఆఫర్లు ఎక్కడ ఉన్నాయి? 51% ఇంత రిమైన్ అవుతుంది. ఇవే కాదు, మార్కెటింగ్, అమెజాన్ ప్రైమ్, ఏదైనా ఆప్షన్ ఫిల్టర్ చేసుకుని తీసుకోవచ్చు. అవేమీ కాకుండా మనం ఫస్ట్ ఫోన్ రీఛార్జే చూసుకుందాం. ఫోన్ రీఛార్జ్ తీసుకుని మొబైల్ రీఛార్జ్, ఇక్కడ మనం డిటిహెచ్, మొబైల్ 2 ఆప్షన్స్ ఉన్నాయి. మొబైలే తీసుకుందాం. ఒక్కోసారి మై రివార్డ్స్ ఇలా కూడా చూపిస్తుంది, కానీ ఇప్పుడు దీన్ని ఎలా వచ్చినప్పుడు మధ్యలో చూపిస్తున్నాడు. క్లోజ్ చేసేసుకుని మళ్ళీ ఓపెన్ చేసి ఇలా మళ్ళీ ఓపెన్ చేసి మళ్ళీ రిడీమ్ కనపడుతున్నాయి. ఒకేసారి ఒకే అకౌంట్లో ఒకసారి కనపడతాయి, ఒకసారి కనపడవు. కానీ ఇందాక ఫోన్ ఇక్కడ రిడీమ్ ఆప్షన్ తీసుకున్నాక అగ్రి, ఇందాక చూసాం కదా ఆల్ ప్రొడక్ట్స్ ఏ కలుతాయి కొనుక్కోవచ్చని. అది కాకుండా మనం ఆప్షనల్ రీఛార్జ్కి వెళ్ళిపోవాలనుకున్నాం. ఇంకా ఫోన్ రీఛార్జ్కి మొబైల్ రీఛార్జ్ తీసుకున్న ఆప్షను ఆపరేటింగ్ సిస్టమ్ ఆంధ్రప్రదేశ్, ఎయిర్టెల్ ఆంధ్రప్రదేశ్. ఇక్కడ యూ ప్లాన్ దగ్గర ఆప్షన్ తీసుకోవాలి. అన్న ఆప్షన్లో మనం ఇక్కడ సెలెక్షన్ చేసుకోవాలి ఏ ప్లాన్కి వెళ్ళాలి అని. ఇలా జరుపుకుంటూ టారిఫ్ ప్లాన్ ఎక్కువ ఇప్పుడు నెట్ ఆప్షన్సే కాబట్టి నెట్కి ఆప్షన్ తీసుకో. అక్కడ మనకు కావాల్సిన నెట్వర్క్ సెలెక్షన్ చేసుకోవాలి. ఏ నెట్కి కావాలంటే అదే ఎంత ఎన్ని డేస్ రీఛార్జ్ అయితే అన్ని డేస్. ఆల్రెడీ నాకు ఆప్షన్ రీఛార్జ్ అయ్యి ఉంది కాబట్టి నేను రీఛార్జ్ చేసుకోవట్లేదు. ఇక్కడ నుంచి ఆప్షన్ ఎలా మారుతుందంటే మనం రీఛార్జ్ చేసుకుంటే ప్లాన్ బట్టి పర్సంటేజ్ ఉంటుంది. అంటే ఎగ్జాంపుల్, ఇప్పుడు నేను 3 months ప్లాను ఒక 700, 600 ఉంటే ఒక్కోసారి 20% ఆఫర్లో మనకి అమౌంట్ కట్ చేసుకుని రీఛార్జ్ అవుద్ది. ఒక్కోసారి 10% అవ్వచ్చు, ఒక్కోసారి 50-50 తగ్గుతుంది. ఇలా చాలా ఆప్షన్ ఉంటుంది. మనము ఎప్పటికప్పుడు మారుతూ ఉంటుంది. ఎక్కడైతే మనం అమెజాన్లో ఆర్డర్స్ పెట్టి సరుకులు కట్ట 50% ఆఫర్ వచ్చినట్టు, ఇలా రీఛార్జ్లో కూడా మనకు పర్సంటేజ్ ఆఫర్ మారుతూ ఉంటుంది. ఎప్పుడంటే అప్పుడు రీఛార్జ్ చేసుకోవచ్చు అవసరం వచ్చినప్పుడు. కానీ ఇలా అప్పుడప్పుడు చెక్ చేసుకుంటే ఆప్షన్స్ తెలుస్తూ ఉంటుంది. ఎప్పుడైతే తక్కువకి వచ్చిందో రీఛార్జ్ ఉండగా కూడా రీఛార్జ్ చేసుకోవచ్చు మనం. తర్వాత నెక్స్ట్ ఎక్స్పైరీ అయ్యాక రీఛార్జ్ అవుతుంది కాబట్టి ప్లాన్.